హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ప్రెజెంట్ ఎరా. ఫ్రెండ్స్, ఈరోజు వీడియోలో ఎల్జీ ఫ్రంట్ లోడెడ్ వాషింగ్ మిషన్ టబ్ క్లీనింగ్ ఎలా చేయాలో చూద్దాం. అంతకంటే ముందు మీకు ఒక చిన్న రిక్వెస్ట్. ఫ్రెండ్స్, మన ఛానల్ని ఎవరైనా కొత్తగా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. మీకు ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఇంక వీడియోలోకి వెళ్ళిపోదామండి. ఫ్రెండ్స్, అది ఫస్ట్ వాటర్ ఇన్లెట్ని క్లీన్ చేసుకోవాలండి. వాటర్ ఇన్లెట్ని బయటకు తీయడానికి ఏదైనా షార్ప్గా ఉన్నదాన్ని యూజ్ చేసుకొని తీసుకోవాలండి. బయటికి లోపలికి నుంచి బయటికి పుల్ చేయాలండి. వస్తుంది బయటికి. చాలా డస్ట్ పట్టేసి ఉంది కదా, అదంతా క్లీన్ చేసుకోవాలి. అది క్లీన్ చేసుకోకపోతే మిషన్కి వాటర్ అనేది ప్రెషర్ సరిగ్గా రాదండి. ఎప్పటికప్పుడు క్లీన్ చేసుకుంటూ ఉండాలి. ఎవ్రీ 10 డేస్కి క్లీన్ చేసుకోవాలండి వాటర్ ఇన్లెట్ అనేది. నీట్గా క్లీన్ అయిపోయిందండి. తర్వాత ఇన్లెట్ పెట్టే లోపల కూడా క్లాత్ పెట్టుకుని నీట్గా ఒకసారి తుడిచేసుకుని ఇన్లెట్ని లోపలికి ఇన్సర్ట్ చేసేసుకోవాలండి. తర్వాత వాటర్ ఇన్లెట్ పైప్ని టైట్గా ఫిట్ చేసుకోవాలండి. ఈ ఇన్లెట్ పైపు కరెక్ట్గా ఫిట్ చేసుకోవాలండి. వాటర్ లీకేజ్ అనేది అస్సలు ఉండకూడదు. తర్వాత డ్రైన్ పైప్ కూడా క్లీన్ చేసుకోవాలండి. ఫ్రంట్లో కింద ఇస్తాడు అది క్లీన్ చేసుకునేది. ముందుగా ఆ పైప్ని బయటికి తీసి వాటిలో ఉన్న వాటర్ మొత్తం బయటికి తీసేసుకోవాలండి. మొత్తం అయిపోయిన తర్వాత ఆ క్యాప్ని కూడా నీట్గా వాష్ చేసుకుని డ్రై చేసుకుని పెట్టేయాలండి. పైప్ని లోపలికి పెట్టేసుకోవాలి. పైప్ని కూడా లోపలికి పెట్టేసుకుని పైన పెట్టేసుకోవాలి. తర్వాత పక్కన ఉన్నటువంటి డ్రైన్ క్యాప్ని కూడా ఓపెన్ చేసి ఆ డస్ట్ అంతా క్లీన్ చేసుకోవాలండి. వాటర్లో అలా బ్రష్ పెట్టేసుకుని క్లీన్ చేసుకోవాలి. ట్యాప్ కింద క్లీన్ చేసేసుకుంటే సరిపోద్దండి. మీకు చూపించడం కోసం నేను ఇలా చేస్తున్నాను. దాన్ని కూడా బాగా నీట్గా డ్రై చేసేసుకోవాలి, తుడిచేసుకోవాలి నీట్గా. తర్వాత డ్రైన్ పైప్లో ఉన్న చెత్త అంతా తీసేసుకుని ఏదైనా ఒక వేస్ట్ క్లాత్ని లోపలికంటా ఇన్సర్ట్ చేసి గట్టిగా లోపలికంటా ప్రెస్ చేసి తుడుచుకోవాలండి. ఇంకా లోపల ఇంకా ఏదైనా ఉంది అనిపిస్తే కనుక బ్రష్ పెట్టి క్లీన్ చేసుకోవాలండి. వేస్ట్ క్లాత్ పెట్టి గట్టిగా నొక్కి తుడిచేసుకోవాలి. తర్వాత నీట్గా ఉన్న ఒక క్లాత్ని తీసుకుని తుడుచుకోవాలి. అంతేనండి, అయిపోయింది. తర్వాత క్యాప్ని ఫిక్స్ చేసేసుకుని డోర్ క్లోజ్ చేసేసుకోవాలి.
నెక్స్ట్ వచ్చేసి మిషన్ ఆన్ చేసుకొని సర్ఫ్ కేస్లో డిస్కేల్ పౌడర్, ఇది నేను అమెజాన్లో తీసుకున్నానండి. ఈ క్లీనింగ్కి మొత్తం ఒక ప్యాక్ మొత్తం యూజ్ చేసేయాలండి. టోటల్గా మొత్తం ప్యాక్ అంతా యూజ్ చేసేయాలి. సర్ఫ్ కేస్లో వేసుకొని కొంచెం టబ్లో కూడా వేసుకుని డోర్ క్లోజ్ చేసేయాలి. తర్వాత టబ్ క్లీనింగ్ ఆప్షన్ సెలెక్ట్ చేసుకోవాలండి. దానికోసం మనం ఇంటెన్సిటీ కేర్ని, క్రిసెన్స్ కేర్ని రెండింటిని ఒకటేసారి పట్టుకొని ప్రెస్ చేయాలండి. అప్పుడు TCL అనే ఆప్షన్ వస్తుంది. స్టార్ట్ బటన్ నొక్కాలి. ఈ సైకిల్ 1 hour 21 minutes ఉంటుందండి. ఇదంతా ఈ సైక్లింగ్లో 3 times వాష్ చేస్తుందండి. డిఫాల్ట్గా 3 వాషెస్ అయితే ఉంటాయండి. అయిపోయింది. టబ్ క్లీనింగ్ అయిపోయిన తర్వాత డోర్ ఓపెన్ చేసుకుని రబ్బర్ని కూడా క్లీన్ చేసుకోవాలండి. ఈ రబ్బర్కి చాలా డస్ట్ ఉంటుందండి, ఎక్కువగా ఉంటుంది రబ్బర్కి మాత్రం. లోపల నుంచి మొత్తం అంతా క్లీన్ చేసుకోవాలండి. తర్వాత సర్ఫ్ కేస్ని కూడా క్లీన్ చేసుకోవాలండి. సర్ఫ్ కేస్ని నీట్గా రబ్ చేసి వాష్ చేసుకోవాలండి. వాటర్ ఫ్లో అవుతూ ఉండగా క్లీన్ చేస్తే ఇంకా నీట్గా వస్తుంది ట్యాప్ కింద. నేను మీకు చూపించడం కోసం నేను ఇక్కడ క్లీన్ చేస్తున్నాను. ఆ బ్లూ కలర్ కేస్ కింద కూడా సర్ఫ్ అనేది ఉంటుందండి. అది కూడా తీసేసుకుని బయటకి క్లీన్ చేసుకోవాలి. లోపలికి వేలు పెట్టి పుష్ చేసి పైకి లాగాలి, అంతే వస్తుంది. అక్కడ కూడా మొత్తం క్లీన్ చేసుకుని ఆ బ్లూ కలర్ కేస్ని కూడా క్లీన్ చేసుకుని మళ్ళీ అలాగే ఫిట్ చేసేసుకుని లోపలికి సర్ఫ్ కేస్ని ఇన్సర్ట్ చేసేసుకోవాలి. టబ్ క్లీనింగ్ ఫంక్షన్ని ఎప్పుడు 40 వాషెస్కి చేసుకుంటూ ఉండాలండి. అప్పుడే మిషన్ అనేది లైఫ్ టైం ఎక్కువగా ఉంటుంది. ఎక్కువ రిపేర్లు అవి రాకుండా ఉంటాయండి. ఎప్పుడు కూడా వాషింగ్ మిషన్ నీట్గా ఉంచుకోవాలి. అప్పుడే బట్టలు కూడా నీట్గా క్లీన్గా వాష్ అవుతాయండి. అంతేనండి, అయిపోయింది.